ভাই, নতুন ম্যাচও ডুও মনে হয়, ডুও দেখি খেলিয়া মজা পাই কিনা। দেখিছেন, ডুওত লামি। অনেক তো প্রো প্লেয়ার, শটাশটির আওয়াজ হুনা যার, অনেক প্রো প্লেয়ার। দেখি, এখানো 200 আছইন, 117 আছইন, আমরা তো মাত্র 19, বট প্লেয়ার আমরা, বট প্লেয়ার। তবে দেখি, বট আছে তো, অনেক বট আছে, দেখি তারারেও কিলাইয়া নি আমরা একটু আগুয়াই দিতাম পারি। ডিম্বু, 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 ডিম্বু অই গেছি, ডিম্বু, ডিম্বু, ডিম্বু। যাও সামনে দি, বামে দি, বামে দি, সকল মুখে দেখিলিছি। আচ্ছা, অন দেখি লামা যায়নি কুনু আনো। ডুও খেলার মজাটাও আলাদা। লুকাই লুকাই খেলতাম, লুকাই লুকাই খেলার আলাদাও মজা আছে। দেখি, 200 লেভেলর আছে, দেখি কুন লামা যায়। অবজারভেটরি তো কান্দা কাছায় নাই, অবজারভেটরির লুট খুব ভালা লুট আছে, কিন্তু অবজারভেটরিত লামতাম পারতাম না এখন না, অনেক প্রো প্লেয়ার লামি যায়, এর মধ্যে অনেক দূর, ইনো লামা প্রায় অসম্ভব অই যিবো। আচ্ছা, দেখি কুন লামা যায়, যেখানো এনিমি নাই ওখানো লামি যাই। এনিমি না থাকাও বেটার, কেনে না এনিমি থাকলে তো খেলা যায় না। বেশ না, দুই একটা কিল করিও মারা যায়, কেনে না। দেখি, লামছি। অনেকটা আমারে 26 বছর লাখান লাগের, কেনে না 26 বছর পোশাক লাগাইছি ঠিকও, কিন্তু আমি চুলটা পাইছি না। অনেক আমি সাব্বির বট, সাব্বির বট, সাব্বির বট কইয়া খেলাইরাম, দেখি, কিচ্ছু করতাম পারি নি। লামরাম, ঠিক লুটর জাগাত লামরাম। দেখি, ইখানো কেউ যদি লামি যায়, অবশ্যই খবর পাইমু। স্ক্যানার তো নাই আমার কাছে, আছে দুইটা জিনিস, একটা আছে আমার ব্যাগ আছে একটা এক্সট্রা, একটা আমি পাইছি। পাইছি, খুব সুন্দর। দেখি, কিচ্ছু আছে নি? লুট তো নাই, খালি পাইছি মনে হয় ইতা এমন এক লুট পাইছি, ই লুটে মানুষ নাই, কিচ্ছু মারা যাইতো না। তুমি যেন এনিমি মারতা, এনিমি কিচ্ছু মারা যাইতো না। আচ্ছা, দেখি সামনে কিচ্ছু পাই নি। তেবও সমস্যা নাই, আমার আপডেট আছে, আপডেট কিন্তু যেসাতা লো তোমার আপডেট থাকলেও অইছে। এটা লক করি। কেন ওটাও কামে আইতে পারে, অবশ্যই আখতা আখতা কামে আইতে পারে। পাইছি। আমার চাক্কুটা লাগবো, চাক্কুটা লইলাও। আছে নি কেউ দেখি চাইন। শটগানর গুল্লি, ইটা কামে লাগে, ও প্রচুর কামে লাগে। শটগানর গুল্লি আছে নি আর? না, আর নাই। একটা শটগান লাগবো আমার ইমিডিয়েটলি, ইমিডিয়েটলি একটা শটগান পাইলে কিন্তু খুব খুশি অইলাম নে। না, ইনো তো কুনু শটগানও পাইছি না। আচ্ছা, দুইওটা বন্দুক একবারে বাজে বন্দুক, ইগুলো লইয়া খেলা কি অসম্ভব, প্রায় অসম্ভব, খেলা যাইতো না। আচ্ছা, তে কি কতখান আগুয়াইতাম পারি, যাই সামনে দি। সমস্যা নাই, আমার ছোটো শটগান আছে, এগু দি দেখি কিচ্ছু কিলাইতাম পারি নি। গ্লোয়াল আছে। আর লাগতো না, গ্লোয়াল আছে। একটা ব্যাগ আছে। ব্যাগটা লওয়া আমার অনেক ভালা অইছে, অনেকটা লুট লইতাম পারমু। অনেক, 26 জন আছইন, অনেক প্রো প্লেয়ারে তো সারা মানুষ, আকি সারা কিল করিয়া যারগি। আমরার লাগি তারা সকল প্রো প্লেয়ার থাকি যায়, আমরা খেলতাম কিতা কইন চাইন। দেখি। যাই সামনে, সামনে দেখি কিছু পাই নি। লুট তো অনেকটাও লইছি, কিন্তু কুনু কাজের বন্দুক নাই, একটা তা কাজের বন্দুক নাই। পাইছি ভাই, পাইছি। এখন একটু বালা বন্দুক আছে এখানে না ভাই, আছে আমার কাছে MP40 আছে, AK আছে, সেন্সার আছে। AK থাকি কিন্তু বালা ড্যামেজ দেয় সেন্সারে। এখন যাইগি, জোন দিলাইছে, আমি অনেকটা লুট করি করি সামনে দি আগুয়াই যিমু। বন্দুকটা লোড করিয়া রাখি দেই, অনেক সময়। আরে ভাই, আমার তো দেখি এখন বালা বন্দুক পাইলিছি, আর লাগে নি। আমার কাছে তো একটা sensor upgrade, sensor কিন্তু আপগ্রেড, খুব একটা বালা বন্দুক সেন্সার। একটা নামেও সেন্সার যেলান কাম করে ওলান সেম। একটা একের চেয়ে ভালো ড্যামেজ দে। খেলা যাইব। আপনারা খেলইন যদি সবসময় আমি কইরাম, কান্দাত যে একটা জুম, জুম ছাড়া যে একটা লইবা আপনারা, অবশ্যই একটা অইলো গিয়া আপনারার কান্দাত যেগু লইবা, যেগু দিয়া কান্দাত শট করবা, এগু অনেকটা কামে কাজে আইব। কান্দাত যারা থাকবো, এরারে মারার লাগি খুব সুবিধাজনক একটা বন্দুক অইলো গিয়া আছে, শটগান আছে, যার যে একটা দিয়া সুবিধা। শটগান অইলে কিন্তু খুব ভালো অইলো নে, কিন্তু শটগান তো আর পাইছি না। শটগান লাগের, থোয়া থোয়া আছে লাগের। তেবু দেখিলাই গিয়া উপরে উঠিয়া। না, শটগানর গুল্লি আছে, এমো আছে দেখি, আর কিচ্ছু পাইনি। না, আর কিচ্ছু পাইছি না। মেডিকেট, মেডিকেট লাগবো, মেডিকেট কিন্তু খুব কম আমার। আচ্ছা, দেখি। আমি অনেকটা জোনর বাইরে, এর লাগি এখন জোনর ভিতরে হামানি আমার কিন্তু খুব একটা সফলনীয় কাজ। কেননা আমার কাছে মেডিকেটও নাই, মেডিকেট না থাকলে বেকারি ঘুরিয়াও কুনু কাম আইতো নায়। এখানেও এনিমি থাকবা, অনেক এনিমি। এখানে এনিমি থাকবা, এর লাগি আমি ইনো আর থাকতাম চাইরাম না। দেখি যাইতাম কি চাইরাম। আচ্ছা, দেখি লুট লওয়া যায়নি। ইনো সবসময় এক ঘর থাকি আরেক ঘরো শটানি, এর লাগি আমরা MP40 দি সবসময় খেলাইমু। ইনো তো কিচ্ছু নাই, খেলতায় কিতা দি? কিচ্ছু নাই তো, সকলতাও তো লুট লই লিছইন। আচ্ছা। নাই তো, কিচ্ছু নাই, কিতা দি খেলতায়? অনেকটা লুট লই লিছি, ব্যাগ প্রায় ভরি গেছে, বারবার লাগে, দৌড়িতাম পারাম না। যাই দেখি গিয়া কি লুট করতাম পারিনি, না, কেউ যাইবার আগেউ নি বওয়াই দের আমারে খেলা থাকি। আচ্ছা, বওয়াই দিলে তো কিচ্ছু করার নাই, দেখমু সামনে দি খেলা যায়নি। তাড়াতাড়ি, তাড়াতাড়ি, একটু লুকাই লুকাই। আর 15 জন মাত্র আছইন, 15 জন, 15 জনর মধ্যে প্রায় সকলই মনে হয় প্রো প্লেয়ার। আর প্রো প্লেয়ার লগে খেলতে অইলে হিসাব আছে, হিসাব অনেকটা কিতা আগে আগে মরি যিবা, এর লাগি অনেকটা বুঝিয়া শুনিয়া খেলা লাগবো। এখানেও এনিমি থাকার সম্ভাবনা। তবু আমি দেখিয়াউ নিয়া মাইরাম, কেননা আমার তো বালা, আমার একটা যদি নি শটগান অই যিত, তাইলে কিন্তু খুব একটা বালা কাম অইলো নে। আর যেটা শটগান আছে, ইটা দিয়া মারা প্রায় অসম্ভব। দেখি কিছু আছে কিনা। না, ইনো একটা ব্যাগ আছে, ব্যাগর কান্দাত তো, দেখি চাইন একটার, না। আমার কাছে কিতা আছে? একটা একের গুল্লি কিতা ফালানি যায়? না, কিছু ফালানি যাইতো না। যাই। আমার কাছে লাগবো, আমার বন্দুকর গুলি লাগবো, বন্দুকর গুলি নাই, প্রায় নাই অই গেছে। পাইছি, একটা মেডিকেট পাইছি। এখানো এনিমি থাকতে পারে রে ভাই, এর লাগি রেডি, পুরা রেডি। ব্যাগও থাকি আমি একটা ইউজার মারমু। আমার ইউজারটা কামো লাগাই। দেখি এনিমি আছে ইউসিনি। এনিমি তাহলে অবশ্যই শট করবো, শট করার আগে আগেও আমি লামা লাগবো। এখানে একটা লুট আছে, দেখেছেন? প্রচুর লুট আছে, না আছে, প্রায় বাক্কাও লুট আছে। এখানে আর একটা লুট আছে, এখানেও শটগান নাই। প্রায় এখানে লাগের, প্রচুর শটাশটি হইছে, অনেকটা আর কি, অনেক কিল করা। তার মানে আমি ইনো কিন্তু সটাসটি জাগাত আইছি, আর মাত্র নয় জন আছইন, নয় জন কিন্তু খুবই একবারে হার্ড প্লেয়ার থাকবা, কেনে না তারা তো খেলিয়া অভ্যাস, তারা বট খেলাইতেও মজা লাগে তারার। আমরা তো তারার সামনে বট থাকমু, কেনে না আমরা দুই তিনটা, চাইর পাঁচটা শট করার আগেউ কিন্তু আমরারে মারিলিবো, কেনে না তারার বন্দুকও অনেক পাওয়ার, ম্যানও অনেক পাওয়ার, কেনে না ম্যানরে মারতে মারতেও একটু কষ্ট অয় মারতে। তেবও দেখমু যথাযথ আর কি চেষ্টা করা লাগবো আমরার। আমরার একটা বোমা, দেখি, তেবও চেষ্টা করিয়া দেখমু কিচ্ছু করা যায় কিনা। আছে, ইনো তো কিন্তু একটা বালা বন্দুক আছে, কিন্তু এটা যদি আপডেট থাকি যিত, আরো বালা থাকলো অনে। না, এটা আপডেট নাই, আপডেট নাই এর লাগি আমি আর খেলরাম না এগু দিয়া। আমি সেন্সার দিয়া খেলরাম, সেন্সার অইলো গিয়া একটা বালা বন্দুক। সেন্সার দিয়া জোন দিলাইছে। এখন আমি কিন্তু অবশ্যই যাওয়ার চাইমু, কিন্তু এখন জোনর ভিতরে যাইতে অইলে কিন্তু আমি দৌড়িতাম অইবো। আর জোনর ভিতরে যাইতে অইলে কিন্তু আমারে মারিলিতে পারে, কেনে না অনেকে কিন্তু টার্গেট করিয়া আছে, খালি এনিমি আইতো, এনিমি মারতো। কিন্তু আমরা ইটার সুযোগ কিন্তু দেই একটু কম, কেনে না আমরা খেলিয়া অভ্যাস আছে। আর ইটার মধ্যে ছোটো 3 নম্বর, মানে 4 নম্বর জোন দিলাইছে, বন্দুক বন্দুক লক করিয়া সামনের দিকে আগুয়ানি লাগবো, কেনে না নাইলে হয় বেকার মরা থাকি দেখি গিয়া সামনে মুখামুখি অইতাম পারিনি। মুখামুখি অইয়া মরলে আরো মজাদার একটা বিষয়। হ্যাঁ, দেখি চাইন, আমার ইউপি একটু কম, ইউপি বাড়াইলে দেখি চাইন, এনিমি কিন্তু আমার সামনেও থাকতে পারে, পিছেও থাকতে পারে। এই, অইছে। আমি কিন্তু ওখানে উঠতাম পারিনি, দেখি চাইন। না, ইনো উঠার তো কোনো ক্ষমতা নাই। আচ্ছা, যাই দেখি সামনে আগুয়াই। আর মাত্র আটজন আছইন, আটজনরে কিন্তু সামলাইয়া খেলা খুব একটা কষ্টকর বিষয়। আমি যদি জানি জোনর ভিতরে যাইগি, যদি জোনর ভিতরে গেলেগি অনেকটা খেলা টাফ অইতো না, কেনে না জোনর বাইরে থাকি যদি কেউ মারে, তাইলে ঢুকতে ঢুকতেউ প্রায় মেডিকেট সকল শেষ অইযিবো। আর মেডিকেট মাত্র আমার কাছে তিনটা আছে, আমার কাছে আছে অনেকটা জিনিস আছে, আমার কাছে আছে গ্লুয়াল আছে। সামনে যদি কেউ অ্যাটাক করে, তার মুখামুখি হওয়ার আর কি ক্ষমতা বেশ আছে। আমি সামনে দিয়া গিয়া অ্যাটাক করতাম পারমু, ওখানেও আমার জো আছে। দেখি চাইন এখন গিয়া কিচ্ছু করা যায়নি, তেমন লোড না, লোড নাই। আমার কিন্তু খুব সাবধানে খেলা লাগবো, কেনে না ইনো প্রচুর প্রো প্লেয়ার, আর এখানেও মারার লাগি প্রচুর প্রস্তুত, সকল প্রস্তুত, প্রায় প্রস্তুত। আমি এখান থেকে আইছি, এখানে সেফ আছলো, তেবও আমার কাছে একটু কষ্টকর লাগে। আমি সামনে একটা জায়গা আছে, ওখানে যাইমু গিয়া, দেখমু ওখান থেকে খেলা যায় কিনা। না, এখানে একটু মজা আছে খেলার। আর মাত্র সাতজন আছইন দেখি, মাত্র সাতজন মানে সাত স্কোয়াড। আমরা তো একজনে খেলতাম, দেখি কেউরে আমি বন্ধু বন্ধু বানাইতাম পারিনি। আর বন্ধু বানাইয়া তো আর লাভ নাই, আমরা তো এবো প্রো প্লেয়ার অইছি না, যেন ফ্রেন্ডশিপ করমু করিয়া একজনরে বয়া দিলাইমু ইচ্ছা করিয়া, ইটা তো অইতো নায় আর। দেখি, আমার সেন্সারের জুম লেন্স তো 3, 2, 3 স্কোপার আছে, 3 স্কোপার, হ্যাঁ, 3 স্কোপার আছে। আমি কিন্তু প্রায় জোনর মাঝখানেও আছি। আমার কাছে আর কিচ্ছু আছে নি? এয়ার ড্রপটা আনাইলাই, এয়ার ড্রপটা আমি ওখানে ছাড়মু, ছাড়িয়া ওখানে বই রইমু আমি, দেখমু কোনো এনিমি আয়নি। এখানে একটা এনিমি মরা দেখলাম। এখানে একটা ডেঞ্জার দিলাইছে, ডেঞ্জারর ভিতরে খেলা একটু অসম্ভব। আমি কিন্তু জোনর মাঝখানে আছি ঠিকও, কিন্তু পাঁচজন আছইন মাত্র, পাঁচজন কিন্তু খুব প্রো প্লেয়ার। এখন কিন্তু একটু লড়িয়া চড়িয়া খেলতে অইবো। এখন দেখি আমার এয়ার ড্রপ নিবার লাগি কে আইন দেখি চাইন। এয়ার ড্রপটা দিছে, আচ্ছা, নেও ইয়া, কেউ যদি নিতে ইচ্ছে হয়, তে আও, আইচ্ছইন। আরে ভাই, খুব সুন্দর একটা শট অইছে ভাই। ভাই, মেডিকেট তো এখন মারার সময় নাই ভাই, তেবও দেখি। ভাই, মেডিকেট মারার তো সময় নাই ভাই, দেখি তেবো কিচ্ছু করা যায়নি। দেখি ভাই, আমি ইনো খুব কি একটা কষ্টকর জাগাত আছি ইনো। আর মাত্র তিনজন আছইন, তিনজনর মধ্যে দুইজন প্রো। কিতা কইলাম ভাই, আমার কি খুব একটা কষ্টকর জাগাত আছলো। তবু কিচ্ছু করার নাই। Pro player ফার্স্টটা কিল করছে, আর একজন আছইন। দেখা যাউক, তানও খেলে দেখিলাই। একটা লাইক, একটা দিলাই। তান কাছে AWM আর শটগান আছে, AWM, আমার কাছে শটগান নাই, আমি কিন্তু MP40 দি খেলাইরাম, MP40 দি কিন্তু ড্যামেজ দেয়, কিন্তু MP40 update থাকলে খুব ভালা থাকলো অনে, কিন্তু এখানো তান কাছে শটগান, আর তাইন প্রো প্লেয়ার, আর তানোর জানা আছে কোনানো কোনটা, কোন বন্দুক দি কোনানো শট করা লাগবো, এর লাগি। এখন দেখা যাউক, তাইন কিন্তু ভালা খেলাইরা। এখন তান কাছে AWM আছে। তাইন চাইরা কি AWM দি শট করতা দূরই থাকতেও। কিন্তু কান্দাত আইলে তো একটু বেড়া অইতে পারে। কেউ যদি ড্যামেজ দিলায়, এতে তো তানোরও একটু শরম লাগবো, কেননা যদি বট প্লেয়ারে কেউ ড্যামেজ দিলায়, এতে তো ভালা লাগে না। এর লাগি তাইন দূরই থাকিয়া চাইরা আর কান্দাত আনবা দিতা না, হেডশট দিতা, হেডশট। তাইন পুরা জোনর মাঝখানো আছইন। এখন তানোর সামনে থাকিও মারতে পারে, পিছ থাকিও মারতে পারে, কিচ্ছু করার নাই। দেখা যাউক তাইন কিতা করইন। প্রায় এখন তাইন খুব একটা কি মারার মুডে আছইন। কেউ যদি সামনে আয়, তে তো আর কেউ, তাইন ঠিক মাঝখানো আছইন, জোনর মাঝখানো আছইন। নাম্বার 2 জোন, জোনটা যাউকগি, জোন গেলেগি খেলাটা দেখতে আরো মজা অইযিবো। শট অর শট, তাইন দেখিলিছইন, প্লেয়ার দেখিলিছইন, তাইন প্লেয়ার দেখিলিছইন, এর লাগি গ্লুয়াল দিছইন, গ্লুয়াল দিছইন। এখন মেডিকেটটা মাররা তাইন, দেখি এনিমি কুনান থাকি মারছে, আর এনিমি দেখিলিছইন তাইন। হেইন যে তানর লগে খেলরা, হেইন খুব প্রো প্লেয়ার। ইনো খুব প্রো প্লেয়ার, কেননা তানোর গ্লুয়ালটা কিন্তু অনেক গাড়ি গ্লুয়াল। ইটা দি মারতে অইলে, তাইন সাইডে আরেকটা গ্লুয়াল ফাটাইছইন, তাইন বালা, বালা, বালা প্লেয়ার, প্লেয়ার বালা, হেইনও খুব বালা প্লেয়ার। দেখা যাউক কে কিতা করইন। হেনর তো এইন আগুয়াইবা, কার কুন মুখা কুন বায় দিয়া শট করবা, কিছু কওয়ার নাই। তাইন আছইন, গ্লুয়াল দেখি, না, এখন শটাশটি অইযিবো, আর কিচ্ছু করার নাই। অইগেছে। আমি কইছি যে একটা ভাই অক্টা অইছে। বয়া। তানরে মারতে পারলে কিন্তু আমরাও তানরে মারতাম পারলাম অনে। এখন তাইন কিন্তু খুব প্রো প্লেয়ার। দেখো, আমি খুব প্রো, এর লাগিও তানোর ইমোটো আছে, ইমোটো মারা। আচ্ছা, কিচ্ছু করার নাই। একটা কিল করছি, যথেষ্ট কিল। কেননা আমি লাস্ট পর্যায়ে তিনজনর মাঝে যে একটা খেলা অয়, আমি একটা খেলতাম পারছি, একটার লাগি ধন্যবাদ। আচ্ছা, দেখি ভাই, ভাই, আমার কিউটিটা খুলি গেছে ভাই। এখন দেখি, কিউটি ক্লাইম। একজন, একটা ম্যানও খুলি গেছে। সাবাস, এখন আমি দেখি। আমার লেভেলও অনেক আগুয়াই গেছে, দেখছইন ভাই, আমি কিল করার লাগি আমার লেভেল অনেকটা আগুয়াই গেছে, প্রচুর আগুয়াই গেছে। মিশন দেখি যান, মিশন তো আমার তো প্রায় ফুল অই গেছে। আরও এক ম্যাচ খেললে আমার মিশনটা ফুল অই গেলো নে, ফুল অই গেলে আমার প্রায় একটা বড় ধরনের একটা কুনু গিফট পাইলাম অনে। আচ্ছা, যাউক, বাদর ম্যাচ খেলার লাগি প্রস্তুত অইতাম পারমু। এখন দেখি কিউটি নিকনেম কিতা দিতাম, কিতা দেওয়া যায় নিকনেম। আচ্ছা, দেখি কিতা দেওয়া যায়। পাঠা। ইংলিশ, বাংলা, পাঠা। না, ইংলিশটা দিয়া দিলাই, ইংলিশটা একটা সুন্দর দেখায়, একটা অভ্র। PATA, পাটা। ওকে, পাটা। ফ্রি, এটা ফ্রি করায় পাটা। আমার কাছে খানি আছে, লাগি হেরে একটা খানি দিলাইলাম। দেখি আমার কাছে আরো দুইটা আছে, হলো আর একটা। আমার কাছে এক লেভেল খুলি গেছে। আমার কাছে এক লেভেল খুলিয়া এখন একটা ইমোট আইছে। এখন আচ্ছা, নেক্সট টাইম, ইটা নেক্সট টাইম এবার। দেখি এখন, ক্লাইম অই গেছে। আমি কিন্তু পাইলিছি, কিউটির খানি পাইলিছি। কিউটিরে আরেকটা খাওয়াইতাম পারমু। দুই লেভেল গেছে গি আমার কিউটি। আরও আগুয়াই যিবো। গেছে গি, আমারটা গেছে গি, দুই লেভেল পার অই গেছে। সাবাস। আমার ইমোট আইছে, ইমোট আইছে। এখন দেখিছেন, আমি ম্যানটা চেঞ্জ করিলাই, ম্যানটা এখানে না, এটা খুব একটা বালা ম্যান নায়। ম্যান দিয়া, ম্যান পাওয়ার আছে। ম্যানটার আগে সেটিং করিয়া না খেললে বেশ মজা লাগে না খেলতে। দেখি এখন সেটিং করা যাউক। আমার এর মধ্যে একটা আছে এক লেভেলর, একটা এক লেভেলর, একটা আছে এক লেভেলর, একটা দুই লেভেলর, আর প্রায় সকল এক লেভেলর। আমি একটার একটু আপগ্রেড দিলাই। এই আমারটা গেছে গি এখন, এটা গেছে গি তিন লেভেলর, সমস্যা নাই। এখন আমি একটারে একটু আপগ্রেড দিতাম পারি নি, অইলে আমারও বালা। আমি সেন্সার একটা পাইছি না, সেন্সার একটাও যথেষ্ট। আমার কাছে আছে বিএসএস আপগ্রেড আছে, কার 90 আছে, M70 আছে, সমস্যা নাই। আমার কাছে যেটা বন্দুক আছে, কচু বন্দুক। দেখি কিছু এক্সট্রা কিছু দিছে নি? না, এটা তারার লগে খেলে লাভ নাই। একটা একলা খেলার মজাটাও আলাদা থাকে। আচ্ছা, বুঝছি। আচ্ছা, নেক্সট ম্যাচ খেলার লাগি এখন লামতাম। দেখি র‍্যাঙ্ক আছে নি, র‍্যাঙ্ক খেলা যায় নি না। র‍্যাঙ্ক অইছে ইটা 8 লেভেল, 8 লেভেল তো, বুঝছি আমরা কয় লেভেল, 8 লেভেল পাস। আমরা লেভেল অইছে কয়টা? লেভেল দেখি, আমরা 10 লেভেল অই গেছি, তবু আমরা দেন না, সমস্যা নাই, আমরা ক্লাসিক আরেক ম্যাচ খেলমু। আচ্ছা। ক্লাসিকর লাগি স্টার্ট দিলাম, দেখি কিচ্ছু করা যায় নি। বট প্লেয়ার পড়লে তো বয়া নেওয়া নিশ্চিত, বয়া নিশ্চিত নিতাম পারমু। আর প্রো থাকে যদি তারা নেওয়া নিশ্চিত একবারে। হ্যাঁ না, বটে কোনো বালাও প্রো কেউরে মারা যায়, প্রো তারা যদি ল্যাগ না করে, তাইলে তারারে মারা একবারে প্রায় অসম্ভব থাকে। কেন তো প্রচুর, প্রচুর প্রো প্লেয়ার। দেখিও দেখা যায় আরও তারার স্টাইল, তারার স্টাইলও আলাদা, তারার ইমোটটাও আলাদা। দেখো কোন সুন্দর একটা ইমোট মাররা তারা। আলোক আছে। ইমোট, ইমোট, এখানে অর্থটা অইলো, এখানে আমি বন্ধুত্ব করছি। আচ্ছা, দেখি, খেলায় নামিয়া কেউর কাছে বন্ধুত্ব করা যায় নি। দেখি, লামিয়া দেখি কতটা কিল করতাম পারি। আচ্ছা, এখন লামা যায় কোনানো, ওখান দেখিলাই আমরা। অবজারভেটরি, অবজারভেটরি তো অনেক লুট আছে, লাগি অবজারভেটরি যাওয়া যায় কিনা না দেখি। হ্যাঁ, অবজারভেটরি তো অনেক এনিমি লামের, কিচ্ছু করার নাই। লামি গেছি যখন, তে তো আর কিচ্ছু আমরা জুরে অন থাকি হরাইতাম পারতাম না তো অন্য এক জায়গাত। তারাও কিন্তু অনেকটা ডরার। কেননা কে কারে কিল করতে পারে আর কে কারে কিল করিয়া কিতা নিতে কি পারে, নিলে কি কিন্তু হ্যাঁ, তাড়াতাড়ি, তাড়াতাড়ি লুট করতে অইবো, লুট ছাড়া আইনো গিয়া লাভ নাই। আমার কাছে তো এমন একটা বন্দুক, একটা দিয়া একমাত্র হেডশট দেওয়া যাইবো, হেডশট ছাড়া তো অন্য কিছু দেওয়া যাইতো নায়। আমার কাছে একটা বন্দুক লাগবো, এই আপগ্রেড বন্দুক, নতুন বন্দুক আইছে একটা। ফেমাস পাইলিছি, খুব সুন্দর একটা বন্দুক, মজার বন্দুক, খেলা যাইবো যেটা দিয়া। এখন যাই দেখি কিচ্ছু করা যায়নি। শটগান আছে এখন। দেখি, কান্দা থাকি খেলার লাগি তো শটগান খুব একটা প্রয়োজন একটা বন্দুক। দেখি, অনো তো একজন এনিমি লামছইন, দেখা যাউক কিতা অয়। এনিমি গাড়ি লইয়া সামনে দিয়া আগুয়াই যিরা। এনিমি কান্দাত আইছইন, আমার খুব কান্দা কাছাত, খুব কান্দা কাছাত এনিমি। দেখিয়া বুঝা যার, কেননা আমরা অনেকটা কান্দা কাছাত আইছি এনিমির। আমরার কাছে ব্লোয়ার আছে। পাইছি, পাইছি, পাইছি। আচ্ছা, কিচ্ছু করার নাই, তাইন ওবাদি ইয়া, আমরা সামনের দিকে তানরে ধরা লাগবো। দেখি গিয়া তারারে ধরা যায়নি, মারা যায়নি তারারে। দেখি, শটগান থাকলে কিন্তু আমি খুব একটা বিপদো পড়ি যিমু। এখন আমার কিন্তু খুব একটা ডরর মধ্যে আছি, কেননা তাইন যদি আখতা আইন আমার, খুব কি বড় একটা অ্যাটাক অইবো, কি আমি খেলতামও পারতাম না, আর সামনে দিয়া আগুয়াইতামও পারতাম না। আচ্ছা, দেখি চাই, তাইন তো ওবাদি আইলা দেখলাম, ওবাদি আইয়া কুনবায় গেলা দেখা তো আর যার না। তাইন নি দেখো আমারে দেখিয়া তাইন আমারে অ্যাটাক করার লাগি বই রইছইন, কুনু এক জাগাত লুকাইয়া বই রইছইন। তাইন গাড়ি দিয়া অউ মুখায় আইছইন, ঠিকও আছে। এখন তাইন কুনবায় গেছইন, MP40 দিয়া আমি তুকাইয়া দেখতাম অইবো তানরে। জুন অনেকটা দিলাইছে। তাইন ইনো আইছইন যেন প্রমাণও অনেকটা, কিন্তু লুট পাওয়া যার না। ব্যাগ একটা আছে দেখি, কেন? তানর লগে বন্ধুত্ব করলে কিন্তু অনেকটা আগুয়াইতাম পারলাম অনে। তবে কিচ্ছু করার নাই। তাইন গেছইন গিয়া। VSS আছে, VSS তো একটা বালা বন্দুক নায়, প্রায় একটা খারাপর দিকে একটা বন্দুক। এখন আমি দেখি তানরে পাওয়া যায়নি, মারতামও নায়, দেখি বন্ধুত্ব করার লাগি কুনু কিল করার লাগি অথবা বন্ধুত্ব করার লাগি কুনু ম্যান পাই কিনা না। তাইন তো নাই মনে হয়, ই সাইডে কান্দা কাছেও নাই। না, ইবাদিও নাই। মনে হয় গেছইন গিয়া তাইন। আচ্ছা, দেখি তাইন কই গেছইন। আচ্ছা, তানর বার চাইয়া লাভ নাই, আমরা যাইগি। তাইন অনেকটা আগুয়াই গেছইন, আর অনেকটা জুন দিলাইছে। জুনর মধ্যে আমরা তো আর তানর লগ ধরিয়া লাভ নাই, তাইলে আমরা দেখি আগুয়াইয়া সামনে দিয়ে কই যাওয়া যায়। যাইগি আমরা। এখন কিন্তু আমার গাড়ি শর্ট অইতে পারে, এখানে না এনিমি চাইতেও গাড়ি যদি অ্যাটাক অয়, তাইলে বুঝা যাইবো গাড়ি কুনবায় দিয়া আর যার, ইতা বুঝা যাইবো। তা খুব বালা বুঝা যায়। আমি কিন্তু গাড়ি চালাই খুব এক্সপার্ট। দেখি কেউরে পাইলে কিল করিয়া যাইতাম পারিনি। তো যাইরাম গি জুনর বাইরে আমকায়, আমার তাড়াতাড়ি জুনর ভিতরে হামাইতে অইবো, অনেকটা বাইরে আমি, অনেকটা বাইরে। দেখি, এসকে-10 ছাড়া যাইমু, এসকে-10 ছাড়া। কেউরে মারা, ইতা বালা লাগে না। দেখি, এসকে-10 ছাড়া গিয়া দেখি কিল করতাম পারিনি। আগুয়াই গেছি, প্রচুর আগুয়াই গেছি। ওহ মাই গো মাই, এখন মরি গেলাম অনে। পাত্তরর লগে বাড়ি খাইলিছি। যাউক, পাত্তরে সাইড দিলাইছে। যাইগি। এখন আমার তো হেমলেট লাগবো একটা, হেমলেট ছাড়া তো হেডশট দিবো আমারে, হেডশট। আচ্ছা, ডেঞ্জারর ভিতরে আছি, সমস্যা নাই, আমি গাড়িত আছি। আমি গাড়িত তাহলে, দেখি, আমি ওবায়দি কেউরে পাইনি। কেন তো এনিমির আড্ডা তো এখানো। দেখি কেন এনিমি মরছে ঠিকও, কিন্তু এনো এনিমি নাই। এনিমি নাই। আমার সাইডেদি কিন্তু গাড়ি একটা যার। আমারেও মনে হয় কেউ ফলো করের। দেখি। আমি যে একটা কইছিলাম একটা, আমার কান্দার কাছে একটা গাড়ি আছে, একটা আমারে ফলো করের। ইয়ে কিন্তু বট প্লেয়ার লাগের, বট প্লেয়ার, কিন্তু বন্ধু তো আর অইতো না, কিচ্ছু করার নাই। দেখি বন্ধুত্ব করতাম পারি কি না। না। হ্যাঁ? এখানো গাড়ি আছে, আমি এখানোর ভিতরে হামাই গেলে আমারে মারা একটু অসম্ভব অইযিবো। কেন না গাড়ি ছাড়া এখানো যাওয়া অসম্ভব। দেখি তানরে বন্ধুত্বর ডাকে আনতাম পারিনি। না, তাইন আইরা না। তাইন আইরা না, কিচ্ছু করার নাই। আমি যাইতাম গি অইবো, জুন আইয়র। আর আমার ডাইনে বামে এনিমি আছে। লাগি এনিমি লাগি, পাইছি একটা হেমলেট পাইছি। এখানে একটা কিল অই গেছে, অলরেডি কিল অই গেছে, তার মানে অন্য একটা এনিমি আছে। তাড়াতাড়ি আমার কিন্তু বুঝিও শুনিয়া খেলা লাগবো। ইনো চার্জার বন্দুক, একবারে বাজে বন্দুক একটা, আস্তা খেলার মধ্যে একটা বাজে বন্দুক অইলো গিয়া চার্জার, যে একটা চার্জ দিয়া কি চার্জ অনুযায়ী যে গুল্লির পরিমাণ, ও একটা বাদ বন্দুক, তবু যার লাগি যে একটা সুবিধা বন্দুক, ওটাও বালা। যাওয়া যাক, ইনো কিন্তু এনিমির পাহাড় অইবো এখানে না, ইনো আমিও একটু আগে একটা ছোটাছুটি অইছে, ছোটাছুটি অইয়া এখানো, দেখি, এখানে আমার একটা সেন্সার যদি নইতো খুব আর কি একটা কার্যকর বিষয় অইগেলো নে। কার্যকর, আমি কিন্তু ভাই আগর সেম জাগা মুখা যাইরাম, ঠিকও দেখি, এখন দেখি আমার কাছে কোনো তো সেন্সার নাই, সেন্সার থাকলে অনেকটা কি, অনেকটা যুদ্ধ, পাইছি ভাই। এটা মজার একটা বন্দুক ভাই, খুব মজার একটা বন্দুক। দূরে খেলার লাগি আমার ওটাও যথেষ্ট। ভাই, খুব মজার একটা বন্দুক অইলো গিয়া শটগান ভাই, খুব মজার একটা বন্দুক। সবসময় খেলিয়াম, সবসময় মজা পাইবা ভাই। ভাই, এখানে লুট লওয়ার সময় নাই ভাই। এখানে ভাই লুট লওয়ার সময় নাই এখানে না ভাই। এখানে জুন তাড়াতাড়ি আইওর, আমরা জুনর প্রচুর বাইরে যাওয়া লাগবো জুনর ভিতরে। আমার কাছে মাত্র দুইটা গ্লুয়াল, আর যুদ্ধ করার মোকাবেলা রইল গিয়া সামনে গ্লুয়াল থাকা খুব একটা জরুরি। কেন না গ্লুয়াল না থাকলে তুমি নিজর শরীরটা রক্ষা করতে পারো না। আর মেডিকেট তাড়াতাড়ি কমবো, মেডিকেট কমলে, পাইছি ভাই, পাইছি একটা। ইনো ভাই থাকাও যাইতো নায় আমার, কেন না আমারে মারার লাগি প্রচুর, প্রচুর এনিমি আছে। দেখি তানরে বন্ধুত্বর ডাকে আনতাম পারিনি। দেখি তানরে ডাক দিরাম তো, অনেক ডাক দিরাম। দেখি তানরে বন্ধুত্বর ডাকে আনতাম পারিনি। না, তাইন আইতা না। তাইন বট প্লেয়ার, এর লাগি বুঝছইন না, ই বিষয়ে বুঝছইন না তাইন। পিছে, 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 পিছে। হ্যাঁ ভাই, কিচ্ছু করার নাই ভাই। না, প্রো প্লেয়ার তো তাইন, খুব শট করছি, তেবো তো কিচ্ছু করার নাই। আর চাইছিলাম তানর বন্ধুত্ব ডাকতে আনতাম, কিন্তু পারলাম না ভাই। তেবো তাইন যেন খেলিয়া যাইরা, তানর খেলাটা কিন্তু খুব প্রো প্লেয়ার, আলোক প্লেয়ার। তাইন এখন সকলর কাছ থাকি লুট লইবা, লুট লইয়া দেখি সামনের দিকে আগুয়াইবা। তান কি প্রচুর প্রো প্লেয়ার। এর মধ্যে যে বন্দুক আছে, তান কাছে একে আছে, একের মধ্যে তাইন খুব একটা কি পাওয়ার একে, এর মধ্যে আছে MP40 new update, যে একটা কি আস্তা ফ্রি ফায়ার মধ্যে নতুন আপডেট, একবারে সর্বপ্রথম আপডেট যে একটা, একটা অইলো গিয়া MP40 update, একটা খুব ভালা বন্দুক। এটা আমরা শটগান দিয়া যা শট করতাম পারছি না, তার চেয়েও বেশি শট আইছে কিন্তু MP40 দিয়া। MP40 ড্যামেজটা কিন্তু অনেকটা শটগানের চেয়েও কম, কিন্তু তেবও শটগানের গুল্লিটা লক করতে করতে অনেকটা কি যে অই যায়। এর মধ্যে একেত ফোর স্কোপার লাগাইল আছে, দেখি শট করইন ভাই, দেখি তানোর একেত কিচ্ছু লাগাইল আছে নি আর কিচ্ছু, দেখবা সামনে দি আছে। তাইনও কিন্তু খুব কি একটা প্রো প্লেয়ারও। ইনোর মধ্যে তাইন মনে হয় একও আছলা, বোর্ডও কিন্তু মনে হয় তানোর নামও আছলো। আমরা যদি ভাই জোনর বাইরে থাকতাম, তাইলে আমরা মেডিকেট আপসে কমলো অনে। দেখউক্কা ভাই, তানোর জোনর বাইরে থাকলেও কুনু সমস্যা নাই, তানোর ইউপি বাড়াইল। আর কি তারা এমন একটা যে অভ্যাস অই গেছে, যেন খেলতে খেলতে ইউপিটা আপসে তারা আর কি বাড়ানির লাগি একটা জো করছইন তাইন তাইন। আর কি তারার ইউপি না লইলে অভ্যাস অই গেছে। তাইন দিয়ে এনিমি একটা ফোর স্কোপার দি জুম করিয়া দেখছইন। ড্যামেজ দিরা, অনেকটা ড্যামেজ দিরা, কিন্তু ইনো ড্যামেজ দিয়া পারা যাইতো না, এখানে না, তানরেও যদি শট করে, হেও প্রো প্লেয়ার, ব্লুয়াল ফাতাইছে, দেখা যাউক, প্রো কিলান দেখা যাইবো। এখন জুন আর জুনও কিন্তু মারা অসম্ভব, মেডিকেট করের, বালা প্লেয়ার তো দেখা যার। দেখা যাক অন্য কোন, আর মাত্র ছয়জন আছইন, দেখি ছয়জনর মধ্যে তাইন মনে হয় একজন আর পাঁচজন আছইন। MP40 খুব বালা ড্যামেজের লাগি, তাইন MP40 সবসময় খান্দা খাসা যেটা যেটা শট হয়, সকলতা MP40 দিয়া। বোমার বন্দুক মনে হয় একটা আছে তান কাছে, গুল্লি কইতাম পারাম না কয়টা আছে, যদি গুল্লি লোড করিলাইন, তে তো প্রচুর গুল্লি থাকবো। আর একটা দিয়া মারা, আর কি মারতে একটু অসুবিধা অইবো, একটা গুল্লি মারলেও অনেকটা। আচ্ছা, তাইন বালা খেলে, এরা তানরে একটা লাইক দিয়াই, লাইক দিই। আর অনেক সময় লাইকেও কিন্তু মানুষে একটা খুশি করি ফালাই দেয়। তার লাইক যখন 15 থাকি 20টা অই যায় এক ম্যাচে, তার কি ভিতরে খেলার আরও আগ্রহী বাড়ি যায়। আচ্ছা, দেখি, তাইন মাত্র আর রইছইন চাইরজন, দুইটা কিল অইয়া আছে অলরেডি। ওখানো যে ব্লুয়াল ফাতাইয়া যেইন আছলা, ইন মনে হয় আইবা এখানে না, এখন জুন আইয়র, আর তাইন জুনর খান্দা কাছাত আছইন, তাইনও যাইরা একটু ডরমুখা, এখানে না সামনে যদি কেউ অ্যাটাক করে, তানোর লড়বার মতো কি চাহিদা মনে হয় নাই। আর গুল্লি উল্লি থাকলে তো তাইন আগুয়াইরেও দেখা যার। আর তারা খেলতে খেলতে একটা এক্সপ্রেশন আইছে যেলান, তারা কোন মুখায় এনিমি আইবো, কোন মুখায় শট করবো, কোনানো ব্লুয়াল ফাতানি লাগবো, ইতা তারা একটা কি ভিতরে ধারণা আইছে এর লাগি। তারা সবসময় আর কি রেডি থাকে, কোন মুখায় অ্যাটাক করতো আর কোন মুখায় রেডি থাকতো তারা। ব্লুয়াল আছে, দেখছইন না? আচ্ছা। তাইন অনর মধ্যে আর কি রেস্টও, আর কি তাইন পুরা আর কি জুনর ভিতরে আইছইন এর লাগি, তাইন একটু রেস্ট অনুযায়ী আছইন। মাত্র তিনজন আছইন, তাইন বাদ দিয়া মাত্র দুইজন আছইন, দেখে, ফাতাইয়া গেছইন। তাইন কিন্তু একটু বুদ্ধির কাম কররা, কেননা তাইন অনেক জুনের ভিতরে আছইন, এর লাগি তাইন খুব অ্যালার্ট। তাইন মনে হয় এনিমি দেখছইন, এর লাগিউ যে কাম করার আছলো, ও কামটা করছইন। আচ্ছা, এনিমি আইছে, তাইন বুঝিলিছইন, তাইন বুঝিলিছইন এনিমি আইছে, এখানে না এনো একটা বম, কি একটা জিনিস তো আছলো, তান এনিমি আওয়ার লাগি যে বুঝ পাওয়া, তাইন বুঝিলিছইন যে এনিমি আইছে। এখন বাম সাইডে দিয়া আইতেও পারে। তাইন শরীর লাড়াচাড়া করা, তান শরীলো যেলান গুল্লি পড়ে না, এর লাগি তাইন খুব লাড়াচাড়া কররা। আচ্ছা, তানর লাখান প্রো অইতে অইলে আমরার আরও প্রায় 1-2 মাস খেলতে অইবো, এক টানা খেলতে অইবো। টানা খেললে আমরাও তানর লাখান খুব সুন্দর একটা সামনে দিয়া খেলিয়া সামনে যাইতাম পারমু, পাঁচটা কিল করতাম পারমু। আর পাঁচটা এর চেয়ে বেশিও করতাম পারি। এখন তাইন কিন্তু কি পুরা রেডি, কেউ যদি অ্যাটাক করেও নগদ অ্যাটাক করতাম। পুরাও রেডি। আর যেরা রইছইন মাত্র দুইজন, তারাও খুব কি, তারা বুঝিলিছইন যে এখানোর ভিতরে মানুষ আছে, এর লাগি তারা ইনো আর ঢুকতে চাইরা না, তানরেও বা করতে চাইরা। এখন আমরার মেইন যে অইলো গিয়া জুম, জুম অইলো গিয়া আমরার লাস্ট জুম একটা রইছে, তাইন একটা এনিমি দেখছইন, লাস্ট জুম রইছে, দিলাইছে, 4 নম্বর জুম দিলাইছে। এখন তাইন বারই যিবা, কেননা তানর বারনি লাগবো, কেননা তাইন জুনর ভিতরে যাওয়া লাগবো। অনেকটা, তাইন দেখছইন, এনিমি একটা দেখছইন। এখন তাইন ফোর স্কোপার লাগাইয়া দেখরা হেডশট করা যায়নি। না, দেখছইন ভাই, এনিমিটা দেখছইন, আর দুইজন আছইন। তাইন হেন যে একটা এনিমি আছলো, ওটারে মারিলিছইন। খুব একটা কি বালা কাম করছইন। এখন দেখা যাউক, তাইন চাইরা কি খুব একটু দূরই থাকি হেডশট দিয়া তানরে মারিল, দেখিলিছে, তানরে দেখিলিছইন, তানরে দেখিলিছইন, অন থাকি শট করছে, তাইন বুঝিলিছইন। তার মানে তাইনও বুঝছইন যে এনো এনিমি আছে, তাইনও বুঝছইন যে এনো এনিমি আছে। এখন দেখা যাউক কে মারা যায়। যদি AWM দিয়া মারইন, তে ভাই কিচ্ছু করার নাই, হেডশট অইবো। আচ্ছা, তাইনও জোনর বাইরে গেছইন গিয়া, সমস্যা নাই। তানরেও শট করের। ভাই, খুব বালা একটা কাম করছইন ভাই, খুব বালা একটা কাম করছইন। তাইনও আইছইন জোনর ভিতরে। মার যত সম্ভব তাইন নিবা, কেননা তানর যে গ্লুয়াল সাইজ দেখরাম আমরা, তানর গ্লুয়াল সাইজ অইলো গিয়া ভাই হার্ড গ্লুয়াল। এই ভাই, ভাই তানরে ড্যামেজ দিলাইরা। অখন আগুয়াই যিবা ভাই। আইছে ভাই, আইছে। এই ভাই, আর অইছে না ভাই, কাম অইছে না। তানর কাছে যে MP40 আছে, তানরটাও খুব একটা, তো, তাইনও খুব প্রো প্লেয়ার, তানরেও একটা লাইক দেওয়া যাউক ভাই। তানর তো লেভেল আর অইলো গিয়া 110 লেভেল আর, আর ইবায়দি আছইন ভাই, ইমোটো আছে, এর মধ্যে তাইন ভাই যত গেছইন গিয়া। খুব আগুয়াইল একটা প্লেয়ার। আচ্ছা ভাই, যতখান খেলছি অতখানও ভাই বালা খেলছি। আর আমার আইডি অনুযায়ী আমার এমন এক কি প্রো প্লেয়ার দে, একটা আমার যোগ্য না কি অতটা খেলার লাগি। আচ্ছা দেখি, তবু যতখান খেলছি আমি বালা খেলছি, 22 লেভেলও আগুয়াইছি, প্রচুর আগুয়াইছি। আচ্ছা দেখা যাউক ভাই, আমরা নেক্সট ম্যাচর লাগি ওয়েট করমু, নেক্সট ম্যাচ কোন বেলা আরম্ভ অইবো আপনারা দেখতা। একটা বন্দুক কার্ড পাইছি। আচ্ছা, দেখা যাউক বন্দুক কার্ড দি কিচ্ছু লওয়া যায় নি। আপনারারে যেগুন আমি দেখাইরাম, ওগুন আপনারা করবা, আপনারার আইডি অত আর কি খুব তাড়াতাড়ি আর কি সামনের দিকে যাইব। নাই, না আছে 40টা ডায়মন্ড আছে, একটা লাগবো, 100টায় একটা অইব, ফুল ডায়মন্ড 100টায় একটা অইব। আচ্ছা, আমরার প্লেয়ার আছে 2 লেভেল অই গেছে, ইগু ভাঙ্গাইতে লাগবো 2000 টেকা। আচ্ছা, 2000 টেকা কয়েন লাগবো, টেকা নাই কি। এখন দেখা যাউক, আমরা যেটা মারতাম আছলাম লাক রয়েল, লাক রয়েল গিয়া বন্দুক কার্ড যেটা আছে আমার কাছে, 13টা আছে, স্প্রিন্ট আছে 13টা। দেখি স্প্রিন্ট দিয়া কিতা করা যায়। আমি শটগান চাইরাম, কেননা শটগান দিয়া আমি খেলাই, মজা লাগে শটগান দিয়া খেলতে, একটা আলাদা, শটগান দিয়া খেলতে। একটা পিস্তল আইছে, প্যান্ট আইছে, সমস্যা নাই। একটা বন্দুক আইছে। দেখি, একটা লেভেল আর খুলি গেছে ভাই, ওপেন। ভাই, আমি কিন্তু খুব একটা বালা, খুব অনেক জিনিস পাইলিছি। দেখি ভাই, একটা গেঞ্জি আমার লাগবো, একটা বন্দুক লাগবো, আর কিচ্ছু লাগতো না। আমার একটা বন্দুক অই গেলে কিন্তু খুব একটা বালা কাম অইবো। একটা বন্দুক আইও, না, বন্দুক আর না, একটা বন্দুক আইও। তবু যেটা আইছে আর একটা আছে স্প্রিন্ট, স্প্রিন্ট দেখি লাস্টটা শটগান, শটগান, একটা শটগান আইও। ও, অন্য আইছে না। আচ্ছা, দেখি কিচ্ছু করার নাই। আমার ক্যাশ আইছে একটা, প্রচুর জিনিস আগুয়াই গেছে আমার। এয়ারড্রপ, এয়ারড্রপটাও কিন্তু বালা কাজে, কিন্তু এয়ারড্রপ কিন্তু খুব বালা একটা কাজ, কি বালা একটা সময় যদি লামাইতে পারো, তাইলে কিন্তু খুব একটা বালা জিনিস। শটগান, একটা শটগান আমার বেশ কিচ্ছু নাই, একটা সেন্সার তো আছে, সমস্যা নাই। স্কোপ আর বন্দুক কিন্তু আমার লাগবো, একটা বন্দুক লাগবো আমার। ও নো, আমার তো দুইটা বন্দুক কার্ড আছে, সমস্যা নাই। একটা একটা বন্দুক কার্ড, একটা একটা বন্দুক, একটা একটা বন্দুক। ও নো, ইটা কিতা, কিতা? কিচ্ছু তো বুঝলাম না। একটা শটগান, একটা শটগান আইলে অই গেছে, আমার একটা শটগান অই গেছে, আমার একটা বন্দুক অই গেছে, সমস্যা নাই। যে একটা বন্দুক অইছে একটু বালা, অনেকটা আগুয়াইতাম পারমু আমি। দেখি কিতা কিতা বন্দুক আইছে। একটা আইছে, একটার নাম অইলো গিয়া MP40। একটা আইছে, পাইছি। একটা অনেকটা বালা বন্দুক, কেননা একটা লইয়া তুমি যদি খেলতে পারো, তাইলে অনেক বালা বন্দুক। একটা তো আমি, অইছে। শটগান তো আমার আপডেট আছলো, কিন্তু আমি আপডেট করতাম পারছি না। আচ্ছা, সমস্যা নাই, এটা একটা দুই একটা ভুল অইতে পারে। এনে দেখছেন, এনে তো আর কিচ্ছু নাই। না, আর কিছু নাই। দেখি এখন মেনুর মধ্যে তো একটা মেন খুলি গেছে, এটা 38টা, 40টা ফ্যাশনার্স, যে একটা কি মেয়ে আইছে একটা, দেখি যে চেঞ্জিং, নতুন প্লেয়ার মনে হয়, নতুন প্লেয়ার একটা মনে হয়, নতুন প্লেয়ার। ভিতরে হাজানি যায়নি দেখি। আমি পুরো আঁকি, এই প্লেয়ারটা আঁকি খুব আপডেট আইছে না এবো, তবে একটা দিয়া আমি খেলতাম পারমু। এটার পাঞ্চ পাওয়ার আছে, অনেক পাঞ্চ পাওয়ার আছে। এটার দাম 2000 টাকা, আমি দিতাম পারমু। হয়ে গেছে। আমার লাগতো না, দেখি, তার কিছু নাই। আচ্ছা, আজকের মতো বন্ধুরা ওখানেও আছে। আর আপনারা তো জানেন ফাহিম গেমার, আমরা একটা চ্যানেল আছে ইউটিউবও, ফাহিম দা গেমার। ফাহিম দিয়া আঁকি কোনো স্পেস নাই, দা গেমার এর লাগি। আচ্ছা, আমরা ইউটিউবও গিয়া সার্চ করলেও পাইলতাম পারি। আর আমরার এই ভিডিওটা দেখার লাগি ধন্যবাদ। আর দেখবা আপনারা অবশ্যই সাবস্ক্রাইব করবা, লাইক করবা, কমেন্ট করবা। আর ধন্যবাদ, সামনে দি আমরা যে ভিডিও গুনতা ছাড়মু, এর লাগি আপনারা দেখার লাগি প্রস্তুত থাকবা, যেন আমরা ভিডিও দিতাম পারি আপনারারে, সুন্দর সুন্দর ভিডিও দিতাম পারি। এর লাগি আপনারা নেক্সট ভিডিওর লাগি অপেক্ষাত থাকবা। ধন্যবাদ সকলকে, ধন্যবাদ।